น้อมแด่พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ขอถวาย ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้กระผมอาตมาภาพ พระครูสังวรศิราภิรักษ์ เจ้าอาวาสวัดสายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลายแถมครั้งหนึ่ง ในช่วงที่สอง รายการมรดกธรรมกำเมือง ได้นำเอาพระธรรมเตสนาจาดกเรื่องมโนราปิ่นแก้ว มาเตสนา เป๋นเนื้อหาสาระของอดีตชาติของพระสัมมาสัมพุทธเจ้า มาเตสนาหื้อกับปอออกศรัทธาญาติโยมทั้งหลายได้รับฟัง เป๋นข้อคิดสะกิดใจ๋ เป๋นข้อเตื๋อนสติเฮาท่านทั้งหลาย บางครั้งบางทีได้น้อมนำไปประพฤติปฏิบัติในข้อที่เป๋นกำสั่งกำสอน เป๋นข้อเตื๋อนสติตี้เฮาได้ประพฤติปฏิบัติไปในตางตี้บ่ถูกบ่ต้อง แต่เฮาก็ต้องกลับใจ๋ ต่อไปก็จะได้ประพฤติในตางตี้ดีตี้งาม สิ่งตี้ทำไปแล้วก็ขออโหสิ ก็ขอ บาปกรรมเหล่านั้นก็ขออย่าได้มีแก่ข้าพเจ้า ก็ข้าพเจ้าจะตั้งใจ๋ทำคุณงามความดีต่อไป แต่กรรมมันจะบ่หายไปไหนนะ ปอออกศรัทธาญาติโยมทั้งหลาย มันจะบ่ลบล้างไปไหน หนีสิ่งใดๆ ปอตี้จะหนีได้ แต่หนีกรรมนี่ กรรมคือก๋านกระทำ กรรมคือก๋านกระทำ กำว่ากรรมนี่เป๋นดีก็ว่าบ่ดี เป๋นกำก๋างๆ กำว่ากรรมนี่เป๋นกำก๋างๆ เน่อ ยังบ่ดีบ่ชั่ว แต่ถ้าทำลงไปในตางตี้บ่ดี ก็เป๋น เปิ้นฮ้องว่าอกุศลกรรม กรรมชั่ว เช่น ฆ่าสัตว์ ลักทรัพย์ ประพฤติผิดในกาม เล่าหน้าจ๋าขวัญ พูดปดมดเท็จ ดื่มสุรายาเมา สิ่งเสพติดต่างๆ เหล่านี้ เปิ้นฮ้องว่าทำกรรมในตางตี้บ่ดี ตางก๋ายและตางวาจา ในตางจิตใจ๋ก็กึ๊ดในตางตี้เป๋นอกุศล โลภ โกรธ หลง เหล่านี้ มีความโลภ อยากได้ของคนอื่น พยาบาทปองร้าย กึ๊ดร้าย กึ๊ดจะทำร้ายคนนั้นคนนี้ กึ๊ดบ่ได้นะ ใจ๋ เปิ้นฮ้องว่าใจ๋สกปรก ใจ๋เป๋นอกุศล นี่เปิ้นฮ้องว่าสร้างกรรมชั่วหื้อกับตั๋วเอง แต่ตรงกันข้าม ถ้ามีศีลมีธรรม รักษากายวาจา บ่ทำชั่วทำร้าย ทั้งบ่ว่าตางก๋าย บ่ว่าตางจิตตางใจ๋ บ่ว่าตางวาจา บ่เกยเล่าหน้าจ๋าขวัญใผ บ่เกยด่า บ่เกยแจ้งใผ บ่เกยด่าป้อด่าแม่ บ่เกยด่าครูบาอาจ๋ารย์ บ่เกยติฉินนินทาใผ นี่แสดงว่าท่านรักษาวาจาดี รักษาวาจาดี นี่ถือว่าทำกรรมดี ทำฝ่ายกุศล นี่ ฝ่ายกุศล บ่เกยฆ่าสัตว์ บ่เกยลักทรัพย์ บ่เกยประพฤติผิดลูกผิดเมีย บ่เกยเล่าหน้าจ๋าขวัญ บ่เกยแจ้ง เกยด่า บ่เกยเล่าหน้าจ๋าขวัญใผ บ่เกยเอาสิ่งเสพติด แม้แต่บุหรี่ บ่เกยเอามาสูบ อย่างนี้ถือว่าทำกรรมดีเป๋นกุศลกรรม นี่ พวกศรัทธาญาติโยมตังหลาย เฮาจะหันได้ว่ากรรมคือเป๋นกำก๋างๆ แต่ถ้าเฮาเติมสิ่งตี้บ่ดีก็เป๋นอกุศล แต่ถ้าทำสิ่งตี้ดีก็เป๋นกุศลกรรม ดังนั้น เฮาเลือกทำกรรมตี้ดี เปื้อจะได้รับผลดี จะได้รับความดี สิ่งดีๆ ก็จะเกิดขึ้นกับตั๋วกับตน ทั้งภพนี้และภพหน้า อาตมาได้นำเอาพระธรรมเตสนาจาดก เตสน์ค้างไว้นั้นก็คือมโนรา มาเถิงต๋อนตี้ 10 แล้วเน่อ เมื่อกี้ได้ต๋อนตี้ 9 เอามาสดับรับฟังพระธรรมเตสนามโนราปิ่นแก้วต๋อนตี้ 10 เป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตา มะโนราติสะ วัฏฏาปะติง กะเถสิติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่ อันเข้ามาสู่วัดวาอาราม มีใจ๋งามสะอาด บ่ได้ขาดตังศีล เป๋นอาจิณกึ๊ดรอด บ่ละตอดตังตาน สละยังก๋านน้อยใหญ่ ย้อนใจ๋ใฝ่ตังบุญ อันจักหนุนเตื่อมตุ้ม ยกจากลุ่มไปบน ก๋านกุศลน้อยมาก ก็ใฝ่ห้อยกระตำไป ด้วยใจ๋ใสผ่องแผ้ว ปากัดแก้วอบาย กั๋นวำวายกล้าพราก ดับจิตจากเมืองคน ย่อมเอาตั๋วเอาตนไปเกิดในห้องฟ้าเลิศขงสวรรค์ หรือผายผันไปรอดเวียงแก้วยอดเนรปาน ดับภัยมารเสี้ยงขาด บ่ไม่หมาดเคืองกา มูลศรัทธามวลหมู่ อันตี้ปากั๋นมาฟังธรรม จุ่งจักจ๋ำติดต่อ อย่าหื้อขาดข้อบทใด แป๋งใจ๋ใสจื้นจ้อย ติดตวยถ้อยต๋ามธรรมบัดนี้เด็ดเตอ ะ ตะตา ในกาละนั้น นางนาฏไท้มโนรา อันใค่จ๋าบอกเล่าว่า ขอฤๅษีเจ้าผู้มีศีลใส เอากำนี้ตี้นางใค่นั้นไส้ บอกหื้อเจ้าหน่อไท้สามิกา แล้วนางก็จ๋ากล่าวต่อ ว่ากั๋นเจ้าน้อยหน่อหอคำ บ่ฟังกำจักกว่า บุกบุญป่าตวยไป ขอจ๋าไขบอกจี้ว่า หื้อเอาผ้านี้วิเศษตังมนต์เวทอาคม อันอุดมกุณใหญ่ติดตั๋วใส่ก๋ายาแล้ว จุ่งไกลกาซื่อหน้า อย่าแวะกว่าไปใด ดั้นดงไพรจะใจ๋ จักรอดป่าไม้ปิดหลาย อันคนกิ๋นต๋ายม้วยมอด บ่เหลือรอดคืนมา ขอใค่จ๋าจี้บอก ว่าหื้อปาวอกตวยไป กั๋นวอกกิ๋นอันใดไปก่อน เฮาก้อยส่อนกิ๋นตวยต๋าม กั๋นรอดดงรามป่าใหญ่ จักปะใส่พงหวาย มีหนามหลายซ้อยซ้อง บ่มีจ้องตางใด อันจักเตียวไปรอดได้ ย้อนหนามสั้นไส้คมจา ขอใค่จ๋าบอกจี้ หื้อเอาผ้านี้กำปน ปันตั๋วต๋นหื้อไขว่ จักมีนกใหญ่เต้าจ๊าง สอดปากกว้างดงตาล มันเล็งหันบ่จ๊า จักกับคว้าบินไป ข้ามดงไพรป่าไม้ ป๊นป่าใหญ่พงหวายและนา ตามัตถัง ภะกะเสนโต สัตถา อาหาสัตถา อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นเก๊าติโลกาจารย์ ไขนิทานไปแจ้ง พระจึงแสร้งเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยจาติ ละเสี้ยงขาดตัณหา ส่วนอันว่านางมโนราหน่อเน่า กันบอกป้อเจ้ารสี ก็ไขว่าตี้กล่าวต่อ ว่าดูราป้อต๋าปสา กันเอาวัตถาผ่องแผ้วปันตั๋วแล้ว อย่าจ๊าจุ่งอยู่ถ้ายาวไป จักมีนกดงไพรตั๋วใหญ่งวงงาไขว้ดั่งจ๊าง โลกกล่าวอ้างว่านกหัสดีลิงค์ บินมาปิงสอดล่า หาสัตว์ป่าดงตัน กันมันหันหน่อไท้ อันตุ้มผ้าไว้ปุนแยง มีสีแดงเหมือนดั่งเลือด จักกึ๊ดใจ๋เหยื่อเป๋นอาหาร นกดงคานบ่จ๊าจักลงจากฟ้าเวหา อ้าเล็บกว่าย่วมกอบ เอาปีกหอบบินไป รีบเร็วไววาว่องขึ้นสู่ห้องไปบน บินเวียนวนไปสู่ในตี้อยู่รังของมัน ก๋างดอยจันทน์สูงโยชน์ มีแต่โขดผาหิน เปื้อจะกิ๋นเลี้ยงไส้ เปื้อเจ้าปี้ไท้ผัวขวัญ รีบตบมือปัน อย่าจ๊าเยียะโห่ร้องกว่าตวยไป มันจักตกใจ๋สะดุ้ง สติฟุ้งบินหนีแลนา ถัดนั้นไปไปหน้า กันจักกว่าเตียวไปดั้นดงไพรป่ากว้าง จักมีจ๊างสองตั๋ว ปุนดีกั๋วใจ๋จ๊า ยืนอยู่ต่อหน้าผาจันทน์ เอาหัวจนกั๋นหล่อลู ก๋างตี้อยู่ตางเตียว หื้อเจ้ารีบเร็วอย่าจ๊า อย่าเอากว่าตาตาต๋าตั๋ว หื้อเอายาตาตั๋วพับรอดหัวหื้อไขว้ แล้วก้อยเตียวไต่ผายผัน กะก๋ายจ๊างไปปันนั้นเล่า ดันป่าเซาดงดาน บ่ปอนานแต่โสดประมาณ 7 โยชน์เป๋นธารา จักมีดอยผาใหญ่กว้าง หากเอาสองข้างจนกั๋น ปุนดีอัศจรรย์แต๊เล่า ว่าดอยป่าเซาดงดาน ดั่งเหมือนมีวิญญาณแต๊ใส่ หื้อเจ้าหน่อไท้ตรงธรรม สวดมนต์ยำบทนี้เป่าไปตี้ดอยผา บ่เมินบ่นานแต่โสด ดอยสูงโยชน์จนกั๋น ก็จักผันยะจ่อง หื้อเป๋นป่องตางเตียว หื้อรีบเร็วไวว่อง แล้วดันป่าเซาดงไพร ถัดนั้นไปไปนา จากเป๋นป่าหนามหนา เป๋นป่าคาป่ากว้างใหญ่ มีปิดใจ๊สามาน คนยนต์ยานถูกต้อง บ่มีจ้องหลีกเว้น เตี้ยงเข้าเส้นมรณา นางมโนรายอดซอย จ๋ากล่าวถ้อยไขกำ ฝากจีดงดำผู้เจ้าเฒ่าว่ารอย ว่าผัวเจ้าตวยต๋ามเข้าดงรามป่าไม้ เปื้อเซาะไซ้หานางตางดงขวางป่าเซา ยากแต่เล่าเหลือหลาย อันตรายก็มีมาก กั๋วผัวลำบากเคืองกาและนา เมื่อนั้นนางมโนราหน่อเน่าก็น้อมเกล้าอภิวันตา แล้วไขกิริยาปันกล่าวว่า ดูราปรสี แม่นหน่อมุนีเจ้าฟ้า อันเป๋นผัวข้ามโนรา กันป๊นหนามหนาป่าใหญ่ จุ่งก้อยเตียวไต่งมสวาม ดั้นดงรามป่าเซา บ่เมินแต่เล่านำนา จักหันธาราแม่น้ำกว้างเลิกล้ำเหลือหลาย น้ำใสหันทรายสะอาดทราย เป๋นคำว่าวาดงามต๋า มีกุมภาจักขี้กิจ มีปิ๊ดใจ๊สามานกับคนยนต์ยานโลกไต ทิ่มต่ำต่ำใส่บัดเดียว จักรวดเร็วม้วยม้าง ตี้ก๋างน้ำกว้างนาตี ขอบอกเจ้าบุญมีตี้ไหว้ ว่ากั๋นไปรอดไขว่ธารา หื้อเอายาตาตี๋นแล้ว หื้อเอายาตาตี๋นแล้วกืนกิ๋นน้อยๆ เจ้า แล้วเจ้าจุ่งก้อยเตียวไป เข้าดงไพรจะใจ๊ จักหันป่าอึบตาล กันคนใดผันไปรอดเวียงอาตี้ ใค่รอดจอดเซานอน เหตุผีดงดอนขี้ไร้ กุมใจ๋ไว้นำนา กันผู้ใดนายั้งอยู่ ก็ใค่มุบมู่หลับไหล ผีดงไพรหยาบจ๊า จักกับกว่ารุมรา หรือมรณาม้วยมอด จักกิ๋นตับกิ๋นปอดบัดเดียว ขอจ๋าเหลียวโอกาสบอกเจ้าน้อยนาฏผัวขวัญ ว่ากันผันไปสู่ในตี้อยู่สถาน จุ่งสวดมนต์ยานวิเศษ สัตตรเปตนาคาถา แล้วก้อยนำนาเซานอนในดงดอนป่าไม้ จักป๊นภัยใหญ่นานานางมโนราหน่อเน่า ได้บอกเล่าไขปันหื้อจริงจีตันตี้ไหว้ ฮู้แจ้งไขว่จุประก๋าน ก็มีหั้นแลนา เมื่อนั้นนางมโนรายอดซอย ก็กล่าวถ้อยไขปัน บอกจีดงตันแถมเล่าว่า ดูราป้อเจ้าฤๅษี ตางดงรีป่าไม้ ยากแต่ใจ๊เหลือหลาย กันเจ้าบุญผายผัวข้า จักดั้นป่าดงหนา ไปแสวงหาข้าน้อย ขอเจ้ายอดซอยฤๅษี ขุนนามีบอกเล่าหื้อผัวเจ้าหันใส ว่าถัดไปนั้นไปไปนา จักเป๋นป่าอุกตาน กันผายผันเตียวไต่ จักหันดอยใหญ่หนานำ เป๋นดอยคำสูงใหญ่ สุดแต่โขดหินผา ก็เป๋นคำขาววาวาด บอกกากาศอันใด ไม้ดงไพรน้อยใหญ่ เป๋นคำเสียงไขว่หันมา จุมรุกขามวลหมู่ อันมีอยู่ในดงดำ ก็เป๋นคำจุตนจุตน มีมากล้นเหลือหลาย หากผันผายไปนา เตียวดันกว่าดงดำ ทัดดอยคำกว้างใหญ่ จักหันใส่ดอยเงิน อยู่บนเนินใหญ่กว้าง ดังมีคนสร้างปกแป๋ง ผ่อเล็งแยงบ่ก้าย บ่เบื่อหน่ายยามใด เหตุดอยดงไพรนี้เล่า เป๋นเงินบ่เศร้าเปิงเปล่า มีสีขาวสะอาด ดังคนวาวาดโทธรรม จุมรุกขาต้นไม้ ก็เป๋นเงินไขว่ขาวใส ปาหื้อใจ๋จมจื้น แม้นมีตุ๊กข์อื่นเคืองขี ก็หายหนีเสี้ยงขาดจาแลนา แล้วนางบุญนาหน่อน้อย ก็จากะจากล่าวถ้อยยาวไปว่า ดูราเจ้าสินใสวิเศษ จบแจ้งเปตอภิญญา ขอคุณนาข้าน้อย ได้กล่าวถ้อยไขกำ บอกเจ้าหอคำตี้ไหว้ หื้อฮู้ไขว่ดงไพร ว่าถัดดอยเงินไปนั้นโสด ประมาณ 1 โยชน์เป๋นหมาย จักมีงูหลายเหลือแหล่ นับบ่แป๊สังขยา อันว่างูดงหนานี้ไซร้ มีปิ๊ดใจ๊หนานำ มีตั๋วดำมามาบกลิ่นเหม็นสาบเหลือใจ๋ กั๋นหน่อห่อใจ๋ไปแล้ว เตี้ยงจักได้ตอดต๋าหาร ขอใค่ปันโอกาสว่าอย่าได้ผมาทลาสา หื้อสวดมนต์คาถา เอามือจี๊เข้าใส่ งีดีงูใหญ่ดงดาน บ่ปอบ่นานเนิ่นจ๊า มันจักกว่าหนีไปจะแลนา ดูราปรสีเจ้า ในป่าเศร้าหิมพานต์ กั๋นหน่อตะรงยานไปรอด จักได้ตอดต๋าหาร ยังสัตว์ดงตันประหลาด พ่องใหญ่ขนาดเต้าดั่งจ๊าง อยู่ต๋ามข้างหินผา มันแสวงหาสอดลากิ๋นสัตว์ป่ากวางฟาน เป๋นอาหารเลี้ยงไส้ สัตว์ป่าไม้ดงตันมีหลายพันเหลือแหล่ นับบ่แป๊สังขยา พ่องหนานำสวกกา เตียวสอดลาสนสาร สัตว์ดงดานลางหมู่ เหมือนดั่งฮู้กำคน บ่ทารุณใบบอด กั๋นคนไปรอดเตียวก๋าย ก็ผันผายยื้อผ่อแล้วร้องต่อหากั๋น เสียงเนืองนันสะเซ้าสนั่นด้าวดงรี ดูราปรสีตี้ไหว้กั๋นเจ้าหน่อไท้ ผัวขวัญดั้นดงตันซื่อนา บ่เนิ่นจ๊านำนา จักหันธาราแม่น้ำไหลจากถ้ำหิมพานต์ น้ำวังธารสะอาดบ่แห้งขาดสุดปี๋ ดูราดูใสดีดั่งแก้ว ผ่อดูแล้วเย็นใจ๋ น้ำจักไหลขึ้นล่องอยู่ร่วมห้องเดียวกั๋น ฝ่ายนึ่งไหลผันปอกขึ้นหันลอดปื้นดินทราย แถมฝ่ายนึ่งผันผายไหลล่องไปรอดห้องแดนไก๋ อัศจรรย์ใจ๋ แต่เล่าในป่าเศร้าหิมพานต์ ไม้ดงดานหลายหลาก พ่องสูงมากเหลือต๋า พ่องก็เป๋นยาก็ได้มีบ่ไร้ในดงรี ดูราปรสีเป๋นเจ้า ขอบอกหน่อเนาสามิกาว่ากั๋นดั้นดงหนาไปนา ต๋ามป่าดงดานในหิมพานต์หลายแหล่ คันธะแผ่หลายหลามกิ่งใบงาม แต่เล่ากั๋นคนหนุ่มเฒ่าไปก๋าย กิ่งใบหลายมวลหมู่จักหลามลู่เกาะหวัน บ่อาจผันปิ๊กปอก ดิ้นลุอันดิ้นหลุดหลอกอันออกไปได้ ย่อมต๋ายไปมวยม้าง สุดแต่จ๊างเสือหมีราชสีห์ลิงเม่นกั๋นบ่หลีกเว้นไปสู่ มักจักหลามลู่หวันเอา แรงบ่เบาหลายแหล่บ่เว้นแว่ตังต๋าย กิ๋นแล้วคายดูกก้างอันเหลือค้างดันมา นางมโนราน้อยนาฏได้โอกาสไขกำ ขอจีดงดำผู้เฒ่าบอกผัวเจ้าต๋ามมีแลนา ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะเจ้า ตุ๊กค่ำเจ๊าภาวนา ส่วนอันว่านางมโนรายอดซอย ก็กล่าวถ้อยจาไขฝากอัน ฝากฤษีดงไพรผู้เฒ่าบอกหน่อเนาสามิกาว่าตางดงหนาป่าไม้ยากแต่ไส้เหลือหลาย กั๋นผันผายล้ำกว่าปู๊นจากป่าไม้กิ๋นคน ดั้นไพศาลบ่จอดจักไปรอดถ้ำกว้าง ในตี้นั้นมียักษ์อยู่สร้างภายใน อันว่ายักษ์ดงไพรนี้เล่าตั๋วสูงเต้าต้นตาล มีใจ๋หาญหยาบจ๊า บ่ฮู้บาป บ่ฮู้บุญ บ่ฮู้คุณ บ่ฮู้โต้ษ ใจ๋แหมโหดปารา มักแสวงหาสอดล่าหาสัตว์ป่าดงดาน กิ๋นกวางฟานแรดจ๊าง สัตว์ป่ากว้างไพศาล กันหมู่คนโลกใต้ไปรอดไขว้แดนดิน มันย่อมกิ๋นบ่เว้น บ่อาจหลีกเล่นไปได้ ขอจะไขโอกาส บอกเจ้าหน่อยนาถบุญจู เอาธนูเล่มนี้ยิงไปตี้หัวมัน ยักษ์ดงตันหยาบจ๊า จักต๋ายคว่ำหน้าบัดเดี่ยว แล้วรีบเร็วข้ามไต่ย่ำตั๋วยักษ์ใหญ่กุมภัณฑ์ แล้วผายผันหยาดจ๊า หกแล่นกว่าเร็วไว แถมบ่ไก๋นั้นโสด ประมาณ 1 โยชน์เป๋นธารา จักมีธาราแม่น้ำกว้างเลิกล้ำหนานำ อย่าหื้อต่ำถูกต้องในแห่งห้องอินทรีย์ เหตุว่ามันมีปิ๊ษมีหลายหลาก กันน้ำถูกหากเถิงต๋าย สุดแต่มีดพร้าหลายมีอยู่ กันเอาลงสู่ลงน้ำ ปิ๊ษมากล้ำเร็วไว จักปุดไปเสี้ยงขาด บ่เกื้อกาดเหลือหล่อ นางสบหนอลา งามเงื่อนฟ้ามโนรา ไขขียากล่าวถ้อย บอกเจ้ายอดซอยปรสี ว่าขอว่าตี้บอกเล่าหื้อเจ้าหน่อเน่าผัวขวัญ จีดงตันบุญมาก็ฮับปากว่า เออ เออ ดังนี้แลนา ลำดับนั้นไปแถมเล่านางหน่อเน่ามโนราบอกต๋าปสารสีผู้เฒ่า ว่ากันผัวเจ้าหน่อไท้จักข้ามน้ำใหญ่ธารา จักมีงูดงหนาตั๋วนึ่งอาจนอนเอาตั๋วปาดน้ำใหญ่ ดังเป๋นขัวไต่เตียวไป หื้อหน่อห่อใจ๋กิ๋นกู้ เอายาตี้มีอยู่ต๋าตั๋ว อย่าได้กั๋วและย้าน อย่าได้สะต้านพยา หื้อรีบไก๋กาเตียวไต่ต๋ามหลังงูใหญ่ อย่าจ๊าข้ามไปฝั่งหน้าสะพาน กันงูดงตันตั๋วมีปิ๊ษร้าย ได้คดคายไปสู่ยังตี้อยู่ตังใด หื้อตวยงูไปจะใจ๊ เจ้าอย่าได้ลาสา จักได้ไก๋กล้าไปสู่ในตี้อยู่พงหวาย สัตว์ตั๋วหลายหยาบจ๊าเตียวสอดล่าคืนวาน จักผายผันกล้าพากไปลำบากหนานำ หนตางหาบ่ได้เป๋นป่าไม้อึบตาน เครือหวายหวันเกี่ยวจอดไปบ่รอดตังใดแลนา ดูราปรสีบุญมากบ่ละพรากกองธรรม อันว่าในดงต่ำป่ากว้างบ่อาจอังกะนะนา จุมพญาไม่เอาก็มีมากเต้าเหลือหลาย ป่าพงหวายนั้นไส้ยังมีไม้ต้นนึ่งโสดสูง 3 โยชน์เป๋นหมาย คนญิงจายน้อยใหญ่ 20 คนอ้อมบ่ไขว่แต๊ดีหลี กันหน่อมุนีไปรอด หื้อไปยังจอดไปบน อันว่าไม้ไพศาลนี้ไส้ จักมีนกใหญ่จื้อว่านกหัสดีลิง มาอยู่ปิงอาศัย กันนกดงไพรยังจอด หื้อเจ้าก็กอดกับพันตี้เก๊าปีกมันหื้อมัน นกจักดั้นบินไปข้างดงรี ไปสู่ในตี้อยู่เวียงใจ๋ กันข้ามดงอาหากอาศัยอยู่สร้าง น้ำกล่าวอ้างว่าไกรราชกิรีก็มีหั้นแลนา ตามัตถังภะกะเสนโต สัตถา อาหาสัตถา สัพพัญญู พระพุทธเจ้า ต๋นเป๋นปิ่นเก๊าโลกาจารย์ ไขนิทานไปแล้ว พระต๋นแก้วจึงเตสนาว่า ภิกขเว ดูราภิกขุสงฆ์ ต๋นทรงศีลใสบ่เศร้า ตุ๊กค่ำเจ๊าภาวนา ส่วนอันว่านางมโนรายอดสร้อย ได้กล่าวถ้อยไขปันว่า ขอจีน ว่าขอจีดงตันผู้เฒ่า ได้บอกเล่าไขกำ หื้อหน่อหอคำกิ๋นกู้ ได้พร่ำฮู้กิริยา ว่าตางดงนานั้นยากตุ๊กข์ลำบากเคืองขี จักมีนกหัสดีตั๋วใหญ่ งวงงาขะใหญ่เหมือนดั่งจ๊าง มักอยู่สร้างรังนอน บนไม้ดงดอนเถื่อนทอง ก๋างติดต้องหิมพานต์ กันหน่อตะรงยานไปรอด หื้อได้ยั้งจอดอยู่ท่า ตี้บนแง่ป๋ายไม้ จักมีนกใหญ่ดงดาน เซาะหาอาหาร ลาสอดโพดมารอดรังมัน หื้อหน่อหอจันทร์น้อยอ่อน เซาลี้ซ่อนอย่าจ๊า ตี้เก๊าปีกนกป่า ปัดเดียวนกดงเขียวป่าเซา กันรอดยามเจ๊าจักร้อง สนั่นก้องดงไพรแล้ว จักบินไปบ่จ๊า ในตี้อยู่ไกลราชกิรี อันเป๋นราชธานีแห่งข้าแลนา นางมโนรายอดสร้อยได้กล่าวถ้อยจาไข ว่าขอจีดงไพรผู้เฒ่าได้บอกเล่าสามิกา ว่ารอยว่าได้ตวยมาลาสอด บ่ฮู้รอดตังตาง ตางดงขวางหลืบจั้น กันสอดดั้นพายพัน อันตรายมีมาก หนตางก็ยาก เคืองขีจุมเสือหมีผีป่า ยักษ์ร้ายร้าสนสาร กั๋วหน่อตะรงยาน มวยม้างก๋างป่ากว้างดงนา แล้วนางมโนราเว้นฟ้า ก็เอาแผ่นผ้ากำปนแหวนกุณฑลใส่ก้อย แล้วยังกล่าวถ้อยกิริยาบอกคาถาเวทมนต์ และยาวิเศษเจียงคาน ฝากจีดงดานผู้เฒ่า หื้อหน่อเนาผัวควาน จีดงตันผู้ใหญ่มีใจ๋ใฝ่ยินดี ขุนนามีหลายแหล่ บ่กล่าวแก้กำใด ยื่นมือไปรับไว้ ส่วนนางนัดไทยมโนราก็ยกมือสาก้มเกล้า ไหว้ป้อฤๅษีเจ้า รีบลาหนีเบนเปบินสู่ไปบน งามข้ามสนเถื่อนท้อง บ่มีเปื้อนป้องตวยต๋าม ข้ามดงดำไปจอดต่อเต้ารอดปุรี นางบุญมีหน่อล่าก็เหินจากฟ้าลงสู่ ในตี้อยู่เมืองต๋น ตี้แห่งหนวันออก ริมข้างขอกปุรี เป๋นราชธานีกว้างใหญ่แห่งต๊าวไทยอุตุมปราชา ป้อนางมโนราหน่อเนานั้นแลนา นิทธิตัง ขียาสังวรรณนาวิเศษ จะฮ้องเหตุยังมโนราผูกถ้วน 10 ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาจาดก เรื่องนางมโนราปิ่นแก้ว ต๋อนตี้ 10 ก็จบลงเพียงแค่นี้ พ่อศรัทธาญาติโยมตังหลาย ตี้จบลงไปก็ปอจะสรุปใจ๋ความโดยย่อๆ ได้ดังนี้ หลังจากตี้นางมโนราได้หนีออกจากตี้เขาจะจับยับไปปู๋จายันน่ะ หมู่เสนาอามาตย์พร้อมตี้จะจับยับ พร้อมตี้จะเอาบ่วงมาก้อง ยังนาง มัดเอายังนางไปเผาไฟ ไปปู๋จายัน ต๋ามกำสั่งของปุโรหิตผู้ใจ๋บาป ตี้ออกอุบายเพื่อจะก๋ำจัดยังนางมโนรา และก็ได้หลอกเอาเจ้าสุทธกุมารผู้เป๋นสามีไปออกศึกสงคราม แล้วปู่พราหมณ์คนนี้ก็จะไปดักฆ่า ทำตั๋วเป๋นข้าศึกดักฆ่า วางแผนไว้ คือจะฆ่าตึงเจ้าสุทธกุมาร จะฆ่าตึงนางมโนราอี้เต๊อะ เพื่อจะก๋ำจัดศัตรู ผู้ตี้จะมาขัดขวางก๋านแต่งตั้งปุโรหิตคนใหม่ เจ้าก็วางแผน หลังจากนั้นนางมโนราก็แอ่นฟ้อนใส่ปีกใส่หางตวยลูก ขอปีกขอหางจากแม่ แม่ของแม่ผัว ขอเอาแม่ผัวเอามาหื้อ แล้วก็จะฟ้อนปู๋จา เปิ้นฮ้องว่าฟ้อนถวายต่อหน้าแม่ก่อนจะต๋ายว่าอี้ วางแผนว่าอี้ ต่างคนก็ต่างวางแผน นางมโนราก็วางแผนตั๋วเอง เพื่อจะหลบหลีกหนี หลังจากนั้นได้เวลาก็หนีละ หนี ก็เพราะวิบากกรรมดังกล่าว จึงหนีรอด ตี้บ่ได้ฆ่าอึ่ง ถ้าได้ฆ่าอึ่งแล้วคงบ่รอด คงจะต้องต๋ายแน่ เมื่อนางหนีบินไป ก็ไปลงในพักในป่าในดง ไปพักในป่าในดงก็ไปปะใส่ป้อพระฤๅษี เฮ้ย ยังโจคดีอยู่ ป้อพระฤๅษีก็หื้อตี้พักพาอาศัย ตี้มาอิดมาอ่อน ป้อพระฤๅษีเปิ้นก็ได้บอกได้กล่าว แล้วก็นางก็ได้บอกกล่าวแก่ป้อพระฤๅษีตวยอะ ต่างคนต่างสั่งกั๋นนะ ว่าถ้าผัวข้าติดต๋ามมาตางนี้นะ ขอนำเอาของวิเศษตี้ข้ามีอยู่ฝากไว้กับป้อพระฤๅษี เพราะว่าในดงหนาป่าไม้เนี่ยมันมีอันตรายนัก ทั้งเสือสิงห์กระทิงแรด มีจระเข้ในน้ำ มีจระเข้ มีปิ๊ด ในดงหนาป่าไม้นั้นทึกหนาเนี่ย ล้วนแล้วแต่เป๋นอันตรายทั้งนั้น ทีนี้นางก็ได้สั่งป้อพระฤๅษีว่า ขอป้อพระฤๅษี ถ้ามีเจ้าสุทธกุมารมาติดต๋ามข้ามาตางนี้นะ ขอบอกกล่าวเป๋นอย่างอี้อย่างอี้เน่อ ว่าเป๋นอันตรายอย่างอั้นอย่างอี้ หลังจากนั้นป้อพระฤๅษีเปิ้นก็มอบผ้ากำปน ผ้ากำปน เป๋นผ้าวิเศษอี้เต๊อะ ถ้าปะสิ่งร้ายๆ ก็หื้อเอาปันตั๋ว เอาปันตั๋ว เพื่อจะได้ปลอดภัยจากไก๋จากเวร ภัยเวรทั้งหลายทั้งปวงเหล่านั้น จะรอดป๊นจากภัยเวรทั้งหลายทั้งปวง เนี่ย ผ้ากำปนนั้นก็คือ ถ้าจะอู้ต๋าม ก็คือศีลธรรม จะต้องมีศีลมีธรรมนะ ต้องเปรียบเหมือนผ้ากำปนตี้เอามามัดตั๋วรอบตั๋ว เพื่อป้องกั๋นเพศภัยต่างๆ นานา ในเนื้อหาสาระเปิ้นบอกว่า ผ้ากำปนนั้นก็คือศีลห้า ธรรมห้าประก๋าน อย่างศีลห้าเฮาก็ฮู้กั๋น เฮาก็ฮับกั๋นมาบ่อยเนาะ ฮับกั๋นมาบ่อย ศีลห้า ปาณา ห้ามบ่หื้อฆ่า บ่หื้อทำลาย บ่หื้อทรมาน ก๋านทรมานเนี่ยก็เป๋นบ่อเกิดแห่งก๋านตี้จะฆ่าสัตว์ เป๋นก๋านทรมาน เช่น เอาไก่มาจนกั๋น บางครั้งบางที โอ้ เฮาไปหันคนป้อเฒ่าป้อแก่ละ อุ้มไก่ไปจาม อุ้มไก่ไปจน อย่างเงี้ย มันเป๋นก๋านทรมานสัตว์อย่างนึ่ง จนกวาง จนไก่ บางครั้งนึ่งตี้หันเอาจิ้งหรีดมาจนกั๋น อย่างเงี้ย เถิงจะบ่ฆ่า แต่เป๋นบ่อเกิดแห่งก๋านตี้จะทำทรมาน อาจจะ เถิงคาดต๋ายก็ได้ ก๋านตั้งใจ๋ก็ดี ศีลจะขาดก็เพราะด้วยเจตนา เจตนาด้วยความตั้งใจ๋ ขาดศีลข้อตี้สอง ก๋านถือเอาสิ่งของของคนอื่นตี้บ่ได้รับอนุญาต ลักษณะแห่งขโมยขโจร นอกเสียจากได้อู้กั๋นไว้ ในพระวินัยเปิ้นบอกว่า ถ้าได้อู้กั๋นไว้ว่า สิ่งของของเฮาเนี่ย ถ้าเธอต้องก๋านใจ๊ก็มาเอาเต๊อะเน่อ มาเอาไปใจ๊ไปกิ๋นเต๊อะ อย่างนี้ นี่เปิ้น เพราะว่าไปถือเอาโดยบ่ได้รับอนุญาตเนี่ย ถือว่าเป๋นขโมยขโจร แต่ได้อู้กั๋นไว้ ได้สัญญากั๋นไว้ เฮาไปเอา เจ้าของเปิ้นบ่อยู่ อันนี้ก็ไปแหมอย่างนึ่งเนี่ย เพราะว่าได้อู้กั๋นไว้แล้ว ได้เข้าใจ๋กั๋นดี ประก๋านตี้ศีลข้อตี้สาม ห้ามผิดลูกผิดเมียคนอื่น ยินดีเฉพาะในสามีภรรยาของต๋น นี่เปิ้นฮ้องว่าศีลข้อตี้สาม ศีลข้อตี้สี่ ก็คือได้แก่ก๋านเว้นจากก๋านพูดปด พูดเท็จ พูดเท็จนี่หมายถึงจุหลอกลวง พูดส่อเสียดสนส่อ ได้ยินตังเหนือเอาไปอู้ตังใต้ ได้ยินตังใต้เอาไปเล่าตังเหนือ เพื่อหื้อเขาได้ผิดใจ๋กั๋น เพื่อหื้อเขาได้บ่ถูกบ่ต้องกั๋นเนี่ย นี่ถือว่าสนส่อ ส่อเสียด พูดกำหยาบ แจ้งแจ้งด่าด่า ด่าป้อด่าแม่ ด่าผู้มีพระคุณ ด่าบ้านใก้เคียง ด่าพาดพิงกั๋นไป พาดพิงกั๋นมาอยู่เนี่ย นี่เปิ้นฮ้องว่ากำหยาบกำคาย กำอู้นัก อู้นัก อู้เป๋นชั่วโมงชั่วโมง ฟังบ่ฮู้เรื่อง เหมือนกับต๋ำน้ำพริกละลายแม่น้ำเนี่ย เปิ้นว่ากั๋น อู้นัก เพ้อเจ้อ อู้ในสิ่งตี้บ่มี ตี้เป๋นไปบ่ได้ สิ่งตี้ยังมาบ่เถิง นี่ เอามาอู้ สิ่งตี้ล่วงแล้วก็เอามาอู้อยู่หั้นนะ สิ่งตี้ยังเพ้อฝันอย่างเนี้ย เปิ้นฮ้องว่าเพ้อเจ้อ อู้ในปัจจุบันหื้อมันได้ผลในปัจจุบัน ตลอดเถิงเสพติดต่างๆ นานา อย่างนี้ล้วนแล้วแต่เป๋นก๋านบ่มีศีล ดังนั้น เจริญปอน ไหว้สาพระครูเจ้า โทรมาจากไหน รอบสองเน่อ รอบสอง รอบสองเน่อ ฟังอยู่ตลอดเนาะ เจ้า โอ้ แม่เรือนแสนต่อวังเหนือเน่อ แม่เรือนแสนต่อวังเหนือ ขอบคุณเน่อ เจ้า สาธุเจ้า ให้ก๋ำลังใจ๋ เจริญปอน แม่เรือนแสนต่อ จะต้องมีศีลมีธรรม มีศีล แล้วก็ต้องมีธรรมตวย ตี้ว่าผ้ากัมปลนั้นเปิ้นเปรียบเหมือนศีลธรรม คือมีธรรมห้า ก็คือหื้อมีเมตต๋า เมตต๋า มีความเมตต๋า มีกรุณา มีความฮัก บ่ว่ามนุษย์และสัตว์เดรัจฉาน มีความฮัก มีความสงสารต่อกั๋นและกั๋น ตรงกั๋นข้ามกับศีลข้อตี้หนึ่งเนี่ย สอง ต้องมีสัมมาอาชีวะ เลี้ยงชีวิตตี้เหมาะตี้สม หากิ๋นในตางตี้บ่ผิดศีลผิดธรรม เนี่ย เปิ้นฮ้องว่าสัมมาอาชีวะ ประก๋านตี้สาม มีความสำรวม ระมัดระวังก๋ายวาจ๋า บ่ล่วงละเมิดในสิทธิ ในอำนาจ ในสิทธิของคนอื่น สำรวมก๋าย สำรวมวาจ๋า สำรวมใจ๋ นี่ ประก๋านตี้สี่ ต้องมีสัจจะ มีความจริง อย่าไปอู้เลาะอู้แหละ สิ่งตี้บ่มีจะไปนำมาอู้ สิ่งตี้มาบ่เถิงจะไปอู้ ล่วงไปแล้วก็บ่ต้องไปอู้ ได้ยินตังเหนือก็ดักไว้เหีย ได้ยินตังใต้ก็ดักไว้เหีย มันจะเป๋นดาบมาปาดคอ ถ้าเฮาขืนอู้ขืนเล่าไป จะขึ้น เถิงขึ้นโรงขึ้นศาล อย่างนี้เป๋นต้น ถ้าเฮาอู้ไปในสิ่งตี้บ่ดีบ่ดัก อู้เฉพาะสิ่งตี้มันจริง ตี้เป๋นกำจริง ตี้เป๋นมงคลเต้านั้น เปิ้นฮ้องว่ามีสัจจะ สัจจะ วาจ๋าจริง อู้จริง ทำจริง บ่พูดปดมดเท็จ นี่ตรงกั๋นข้ามกับข้อตี้สี่ ประก๋านตี้ห้า มีคุณธรรมข้อตี้ห้า คือมีสติ มีสติก่อนจะอู้ ก่อนจะทำ ก่อนจะกึ๊ด ต้องพิจารณาเหียก่อน สิ่งตี้เฮาจะทำลงไปนั้น มันถูกมันต้องหรือไม่ มีสติอยู่ตลอดเวลา ทุกลมหายใจ๋เข้าและออก มีสติ ทำอะหยังอยู่ จะทำอะหยังต่อไป ทำแล้วจะได้ผลหรือไม่ ผลออกมาจะเป๋นผลดีหรือผลบ่ดี นี่ปอกศรัทธาญาติโยมตังหลาย ต้องมีสติ ถ้าเฮาสิ่งเสพติดเข้าไปในร่างกายก็จะทำหื้อเฮาขาดสติ จะทำหื้อเฮาขาดสติ นี่ตรงกั๋นข้ามกับศีลข้อตี้ห้า ดังนั้นต้องรักษาศีลและมีคุณธรรมห้าประก๋าน จะทำหื้อเฮาดำรงชีวิตอยู่อย่างราบรื่น อย่างมีความสุข ไปตี้ไหนก็อยู่รอดปลอดภัย มีเตวบุตรเตวดาคุ้มครองรักษา นี่เปิ้นฮ้องว่า เปรียบเหมือนผ้ากำปน ผ้าวิเศษ ตี้พระป้อพระฤๅษีเปิ้นมอบหื้อแก่นางมโนรา ในก๋านเดินทางเข้าป่าเข้าดง เดินทางไปในก๋านตี้อันเป๋นอันตรายต่างๆ นานา ในป่าในดงมีพิษร้ายต่างๆ นานา นกก็มีงูพิษ มี แม้แต่ในน้ำก็มีจระเข้พิษ ขอฝากไว้เน่อ สำหรับผ้ากำปนวิเศษนี้ และจะมอบหื้อแก่ หลังจากตี้สุทธกุมารเดินทางมาติดต๋าม ก็ขอบอกหื้อไปตางเมืองของนางมโนรา เมืองของนางมโนราก็เมืองไกรราชคีรี ซึ่งมีป้ออุตุมปราจาเป๋นพญาเจ้าเมืองอยู่ พญานางมโนราก็ได้บอกแก่ป้อพระฤๅษี เป๋นอย่าง ว่าถ้าสุทธกุมารยัง ตี้ออกศึกสงครามยังบ่ต๋ายเตื้อ ตี้อาจจะติดต๋ามมาตางนี้ ก็ขอได้บอกเป๋นอย่าง อย่างตี้ได้ฝากกำไว้ นี่เป๋นเรื่องราวของมโนราต๋อนตี้ 10 ก็จบลงเพียงแค่นี้ ปอกศรัทธาญาติโยมตังหลาย ก็ให้ติดต๋ามฮับฟังในต๋อนต่อไป มโนราก็ยังมีแหมสองสามผูกอยู่ สองสามผูกไปหน้า ก็ขอติดต๋ามฮับฟังไปเรื่อยๆ เวลาตี้เหลือนี้ ใผตี้จะโทรมาแจ้งผลก๋านฮับฟังในช่วงตี้สอง หลายต้านหลายคนก็ไปวัดไปวา อย่างวัดไซมูลนี่ก็มีศรัทธามาทุกวันพระวันศีล ศีลละประมาณ 20 ป๋าย 30 ป๋ายกั๋นนะ ทุกวันพระวันศีล ทุกวันเดือนดับเดือนเพ็ญ ขึ้น 8 ค่ำ แรม 8 ค่ำ วันนี้ก็มีพระไปหื้อศีลหื้อปอนอยู่ มีพระไปหื้อศีลหื้อปอน ถ้าบ่จับวันศีล ถ้าบ่จับวันจั๋นทร์ อาตมาก็ไปหื้อปอนหื้อศีลแก่ศรัทธา แต่ถ้าวันจั๋นทร์ จับวันพระวันศีลก็หื้อพระลูกวัดไปแทน ไปปั๋นปอนปั๋นศีล ทุกวันพระวันศีลจะมีศรัทธาญาติโยมมาร่วมทำบุญตักบาตรเป๋นประจ๋ำ ในหน้าแล้งเนาะ 20 ป๋าย 30 ป๋าย แต่ถ้าวันจั๋นทร์ตรงกับก๋างพรรษานี่ก็ขออยู่ ของดรายก๋าน เพราะเป๋นจะต้องไปบรรยาย ต้องไปหื้อศีลหื้อปอน บรรยายธรรมโตย ในวันเจ๊า วันศีล วันจั๋นทร์ ในก๋างพรรษา ใผตี้จะโทรมาอู้มาจ๋า แจ้งผลก๋านฮับฟัง 081 289 8992 081 289 8992 โทรมาแจ้งผลก๋านฮับฟัง หลายต้านหลายคนอย่างตี้บอกเนี่ย ไปวัดไปวา จะไปลืมกั๋นเน่อ ตี้ได้ฟังอยู่ วันตี้ 20 มิถุนายน เฮานัดกั๋นตี้สบเติ๋น ลำปาง สบเติ๋นลำปาง ตี้อาจ๋ารย์สาธิต แล้วนอกจากนั้น แหมเดือนสิงหาคมอะ นับดูจากก๋านหล่อเตียนไปแล้ว ประมาณ 50 กว่าวัน อาตมานับดูแล้ว หลังจากหล่อเตียนแล้ว วันตี้ 20 มิถุนา ต่อไปก็เป๋นเดือนกรกฎา ปุ้น เปิ้นจะไปตานเดือนสิงหา เปิ้น 14 15 16 หลังจากนั้น 14 15 16 จะเป๋นวันตาน วันตาน ไปตานตี้อีสาน เจริญปอน นมัสการครับ ผมแฟนพันธุ์แท้ครับ โทรมาจากไหน โทรมาจากข้างวัดแม่ริมนี่ครับ โทรมาจากวัดข้างวัดแม่ริม ฟังชัดเจนนี่เนาะ ตี้แม่ริมเนาะ โอ้ ชัดแจ๋วดังไกลเลยครับ คลื่น 104 วัดฝายหินครับ โอ้ ฝายหินเปิ้นยังถ่ายทอดอยู่กา โอ้ ยังถ่ายทอดอยู่ครับ โอ้ ปกติเปิ้นจะตัดไปรายก๋านของเปิ้นนะ โอ้ เปิ้นบ่ตัดครับ โอ้ วันนี้โชคดี โชคดี ครับ โอ้ ฟังชัดเจนดีเนาะ ตี้แม่ริมเนาะ โอ้ ชัดแจ๋วดังไกลเลยครับเนาะ โอ้ ขอบคุณ ขอบคุณเน้อ ตี้เปิดโอกาสฟัง โอ้ เทศน์นี่ม่วนขนาดเลยครับเนาะ โอ้ ฟังไปเรื่อย มีสาระดีครับเนาะ โอ้ ดีละ ดีละ ฟังไป โอ้ ตั้งใจ๋ ตั้งออกวันจันทร์นี่ครับ ทุกวันจันทร์ ต๋ามปกตินี่ 6 โมงเถิง 7 โมง แต่วันนี้มาแทนผู้อำนวยการ ออกตั้งแต่ 5 โมงเถิง 7 โมงอะ อ๋อ ครับ ครับ ขอบคุณเน้อ เดี๋ยวผมจะฟังตลอดเลยครับเนาะ โอ้ บุญรักษา ครับ นมัสการ ให้กำลังใจนะครับ อยู่ดีมีสุข ครับ นมัสการครับ เจริญปอน เจริญปอน ครับ ไหว้สาเจ้า โอ้ อันนี้โทรมาจากไหน แม่ตุ๊เจ้า โอ้ แม่ตุ๊ แม่ตุ๊นี่โทรมาจากลำปูนเนาะ เจ้า โอ้ อยู่ลำปูน แม่ตุ๊ เมื่อก่อนเปิ้นอยู่วังเหนือ อยู่ตี้ไหนก็แม่ตุ๊ บ้านเก่าอะ เจ้า ฮะ แม่ตุ๊ ฮะ ต๋อนแรกอยู่บ้านหยังก่อ อันอยู่บ้านเก่า แต่ก็บ้านแต๊ๆ ก็บ้านรองเหมือนกั๋น อ๋อ บ้านรอง บ้านรอง เวียงป่าเป้าเนาะ เจ้า เดี๋ยวนี้มาอยู่ตวยลูก ลูกทำงานตี้นิคมเนาะ มาอยู่ตวยลูกก็ โอ้ ลูกก็ทำงาน ดีละ แม่ก็อยู่อีก เออ ดีละ ดีละ อยู่กับลูกกับหลาน สบายใจ๋ เจ้า เออ เจ้า ขอบคุณแม่ตุ๊เน้อ เจ้า คุณรักษา ครับ ไหว้สาเจ้า เจริญปอน เจริญปอน โอ้ แม่หยัง เจริญปอน โทรมาจากไหน แม่พิสมัยนางแล ทางชัดลำปาง โอ้ แม่พิสมัยนางแล ชัดเจนดีเนาะ ตี้ลำปางเนาะ เจ้า ชัดเจนเจ้า โอ้ บุญรักษาเน้อแม่ เจ้า เจ้า ฟังมา 2 ชั่วโมงเลยเจ้า โอ้ ขอบคุณเน้อ เจ้า เจ้า ไหว้สาเจ้า โอ้ สายสุดท้ายแม่อุ๊ยอิน เจ้า ไหว้สาเจ้า แม่อุ๊ยได้ยินสอง โอ้ ก้าวม่วนดีเนาะ โอ้ ฟังไปเรื่อยๆ ชัดเจนดีเนาะ ก็ชัดเจนเหมือนเดิม โอ้ ชัดเจนเหมือนเดิม เออ สำเมิง ได้ยินถิ่นล้านนานะ สำเมิง ชัดเจน สำเมิงบ่ค่อยชัดเจน เอาแล้วแม่อุ๊ยอินเน้อ มาหมดเวลาพอดีเน้อ แม่อุ๊ยเน้อ เจ้า บุญรักษา เจ้า อยู่ดีมีสุข ไปวัดก็อยู่บ้านฟังเนาะ เออ เจ้า ดีละ สาธุ สาธุ อาตมาได้ใจ๊เวลามา 2 ชั่วโมง วันนี้ก็ขอยุติ นำรายการมรดกธรรมกำเมืองปิ๊กไปก่อน ขอทุกท่านอยู่ดีมีสุข อายุมั่นขวัญยืน คิดปรารถนาสิ่งใดๆ ก็ขอหื้อสมดังความมุ่งมาดปรารถนาเหมือนกั๋นจุผู้จุคน อายุ วัณโณ สุขัง พลัง ทุกลมหาย